గత ఒక 6 మంత్స్ నుంచి ఆన్ అన్ యావరేజ్ 25 to 30 lakh రూపీస్ పర్ మంత్ ఇన్కమ్ అన్నమాట. కంపెనీ నుంచి దాదాపుగా 7 కార్స్ అచీవ్ చేశాను. ఒక కారు వెనకాల ఉంది, కియా సోనెట్. 7 కార్ అచీవ్మెంట్ అయిపోయాయి. అందులో ఒక బిఎండబ్ల్యూ కార్ ఉంది. నెక్స్ట్ వచ్చేసి కంపెనీ నుంచి 50 లాక్ రూపీస్ విల్లా అచీవ్మెంట్ తీసుకున్నాను నేను. ఇంకోటి సౌత్ ఇండియాలో ఫాస్టెస్ట్ బిఎండబ్ల్యూ అండ్ ఫాస్టెస్ట్ విలా అచీవర్ని నేను అనమాట. ఫర్ యువర్ కైండ్ ఇన్ఫర్మేషన్, 1 వీక్లో 7 డేస్ తర్వాత నా సెకండ్ బిఎండబ్ల్యూ కార్ అచీవ్మెంట్ కూడా అయిపోతుంది. రైట్, ఇంకోటి చాలా పెద్ద థ్యాంక్స్ ఎవరికి చెప్పుకోవాలంటే कोई भी ना बोल के नहीं बोलता प्लान में, लिख के रखा जैसे बोलता. और फर्स्ट टाइम जब मैं मिला जैन मंदिर था ना यहाँ पे, वो स्टोर में कहते 45 दिन से 1.5 महीना 2 महीने आ रहे हैं, उसके बाद आता बोल के सुने. रफी साहब, फर्स्ट टाइम जब मैं मिला ना तो मैं पहले क्वेश्चन किया, मैंने कहा हाँ खाजा साहब वो आप गए थे, हाँ गया था वहाँ का स्टाफ तो, हाँ वहाँ पे एक रिया थी वो ये चीज. जब इन्होंने स्टाफ का नाम बोला तब मैं पकड़ा, मैंने कहा हाँ बराबर गए थे. क्यों, जिन जिनका आपके पास आ रहा है ना आप उनसे केवल नाम पूछिए गाइड का, वो रिसेप्शन वाले को जो वर्क जो कर रहे हैं ना आप वहाँ पे ट्रेडिंग वो बता रहे. दुबई में मेरा नाम आप खाली बोल दीजिए, उसके खड़े जाते अब केवल इतना बोलिए कि वो कोई खाजा सर है वो उनको मैं जानता हूँ उनके, तो वो क्या बोल रहे हैं खाजा मोहसिन सर. फर्स्ट टाइम मेरा यही क्वेश्चन था क्या वो कोई खाजा सर है वो आए थे उनसे मेरी मुलाकात की थी, बस मेरी आई डी तो बन गई. हाँ वो खाजा मोहसिन सर आए थे हमारा कंपनी विजिट करने के लिए, ऐसा करके. अगर आप लोगों को तकलीफ नहीं है पैसों की तो आप लोग कभी भी बोलिए कंपनी दुबई जाके विजिट कर सकते हैं. 70 से 80 हज़ार रुपये का खर्चा आने जाने का और 5 दिन रहने का, क्योंकि वहाँ दुबई गए तो खाली क्यों आना. दुबई में जो है वो बहुत सारी चीज़ें मिला है, कुछ खाली फायदे हैं कि और लाइटिंग शो है सब है सब देख लेते हैं आराम से. और 10 दिन मजा है. अरे रमजान का भाई आगे सब पता है नहीं तेरे तो चल जाता है काम पे, वो काम पे पिछले दे सकते हो. ये है नहीं है मुनीर भाई, अभी वो तो दलीस को ला है ये मुझे है ना हमारा डबल बेटा राशन का 60 राशन उनके कितने चांस है 60 का खा जाए पूरा 1 लाख 2 लाख मेरे 3 लाख है ना. सायंत्रम में मटुला ना సరే సరే భూన్గిరిలో ఉన్నానట. సాయంత్రం అంటే బొద్దుముక్తది సీఏ కార్ పెడతాం.
एसीबी का पूछना दे सकते हो दे सकते आया पकड़ो जी इधर देखो सब जने सामने देख सो 50 दिन तकरीबन 150 डेज का जो है ना एक स्कीम था 1:3 का जो है ना फ़ायदा बता के जो है ना पब्लिक के पास से तकरीबन मैं समझता हूँ 30-40 करोड़ के करीब करीब जो है ना शादनगर में स्कैम हुआ है। इसका जो है ना मुआवजा जो है ना पब्लिक जो भी लॉस हुई इसके ज़िम्मेदार जो है ना हमारे शादनगर को जो लेके आए हमारे ख्वाजा मोइनुद्दीन साहब क्यों ना हो हमारे इस्माइल भाई क्यों ना हो हमारे राजीव शर्मा जी क्यों ना हो हम सब जितने भी हैं यहाँ पे वो सब जो है ना इस उस स्कीम में जो है ना फंसे हुए है और जो है ना हम तकरीबन बहुत सारा जो है ना नुकसान उठाए हुए है। कई लोग जो है ना सोना वगैरह और या ना तो फिर कुछ अच्छे अच्छे जो भी घर के जो है ना कीमती कागजात वगैरह जो है ना रख के जो है ना पैसे लेके आके लगाए सो है। इसमें जो है ना मैं आप सबकी जो है ना गुजारिश करता हूँ कि जो है ना जहाँ तक हो सके वहाँ तक जो है ना दिलाने की कोशिश किया जाए। बालराज माजी शाहबाद विलेज ये मैक्स क्रिप्टो करेंसी अभी मैं शादनाल मैं फ्रेंड द्वारा अंदर पैसा पड़ते रोजू इला वैसे 2% इस्मन चपुर मेमूं अल्ला ने 83,000 ना तो इंको मंदी इंको मंदिर वेमो 150,000 2,00,000 3,00,000 5,00,000 वरक वाल तरह 22 రోజులు దాకా ఇచ్చిరు మాకు అమౌంట్ తర్వాత అది యాప్ బంద్ చేసి ట్రేడింగ్ యాప్ బంద్ చేసి మోసం చేసిరు మాకు మళ్ళీ ఫోన్ల ద్వారా రెస్పాన్స్ లేదు ఏం లేదు ఫోన్ చేస్తే తర్వాత ఒక 15 రోజులు 20 రోజులు 4 రోజులు అంటే అని చెప్తారు కానీ ఎటువంటి రెస్పాన్స్ లేదు ఇంతవరకు 3 నెలలు అయింది 3 నెలల నుంచి రెస్పాన్స్ లేదు వాళ్ళు ఎవరు మాకు మీటింగ్ అదే మీట్ అవుతలేరు వాళ్ళ ఫోన్ నుంచి రెస్పాన్స్ లేదు ఇంతవరకు నాలుగు బాధితులకు సహాయం చేయగలరని మీ ప్రెస్ మీట్ ద్వారా తెలుపుకుంటున్నాను రాజు నేను ఒక వ్యాపారవేత్త నేను మ్యాక్స్ ఇన్వెస్ట్మెంట్ కంపెనీ నుంచి నాకు ఖాజా మోయినుద్దీన్ అనే అతను వాళ్ళ ఫ్రెండ్ తరపు నుంచి వచ్చి నాకు ఇన్వెస్ట్మెంట్ చేయమని ఒక చెక్ ద్వారానే సరే వచ్చి నాకు నేను ఇన్వెస్ట్మెంట్ చేయమని దానికి 2 ఇంతలు ఎక్కువిస్తా అని నాకు పెట్టుబడి పెట్టించి నాతో పాటు నాకు తెలిసిన వాళ్ళందరికీ పెట్టుబడి పెట్టించి లాస్ట్కు మా యొక్క పైసలు తీసుకొని పైసలు ఇవ్వడం జరగలేదు ఇప్పుడు ఇవ్వమంటే పైసలు ఇవ్వమంటే నాకు ఏం చేయాలని చేసుకోపోనని బెదిరిస్తున్నారు ఇప్పుడు మాకు ఏమైనా సహాయం కావాలని పిఎస్ దగ్గరకు వచ్చి మేము రిక్వెస్ట్ చేయడం జరుగుతున్నది ఇంకోటి ఏంటంటే ఖాజామోనిదన్కి మేము రిక్వెస్ట్ చేసుకున్నా అయినా రెస్పాన్స్ ఇస్తలేరు మాకు ఎట్లాంటైనా న్యాయం జరగాలని పిఎస్కి మేము కోరుకుంటున్నాం బాధితులు ఒక 50 మంది నుంచి ఉన్నారు ఇంకా 50 నుంచి 200 దాకా మంది కూడా ఉన్నారు ఇంకోటి ఒక్కొక్క పెట్టుబడి 2 లక్షల నుంచి 10-15 లక్షల వరకు కూడా పెట్టుబడి పెట్టినాము దీంట్లో ఇస్తారని నమ్మకం ఇచ్చి మోసం చేయడం జరిగింది దీంట్లో మాకు న్యాయం జరగాలని మేము కోరుకుంటున్నాము దాదాపు చాలా ఇట్లాంటి ట్రేడింగ్ కంపెనీలు వచ్చినాయి దానికి మద్దతుగా ఈ ఖాజా మోయినుద్దీన్ అని మెయిన్ క్యాండిడేట్ కాబట్టి షాద్నగర్ నుంచి నమ్మించి మమ్మల్ని మోసం చేయడం జరుగుతుంది మొత్తం 30 కోట్ల వరకు పెట్టుబడి అందరు షాద్నగర్ తరపు నుంచి తెలిసి తెలియక కాదు అందరు తెలిసిన కాడికి ఎంతమంది అయితే ఇన్వెస్ట్ చేసిరో దీంట్లో అందరూ పెట్టుబడి పెట్టి 30 కోట్ల వరకు లాస్ చేయడం జరిగింది ఇప్పుడు డబ్బులు ఇవ్వమంటే ఇప్పుడు మాతో కలవడం జరుగుతలేదు మాతో మాట్లాడడం జరుగుతలేదు ఫోన్లో ఆఫ్ చేసుకుంటారు తిప్పిస్తున్నాను 2 నెలల నుంచి మాకు ఎలాంటి అమౌంట్ రావడం జరుగుతలేదు ప్రొడక్ట్ అనేది ఏం లేదు నాకు వారానికి ఇట్లా అమౌంట్ వస్తాయని ప్రతిరోజు నాకు $1,600 పడతాయని నాకు చెప్పడి నమ్మించి నాకు డైలీ వస్తున్నాయని నాకు 2 రోజుల వరకు ఇచ్చారు తర్వాత నాకు అమౌంట్ ఇవ్వడం జరగలేదు తర్వాత తిప్పించుకోవడమే జరుగుతుంది కానీ ఇప్పుడు రెస్పాన్స్ ఇస్తారు ఎప్పుడు ఏమనంటే కంపెనీ లేదు కంపెనీ వెళ్ళిపోయింది వస్తుంది ఇస్తుంది అని చెప్తూనే ఉన్నారు కానీ ఇప్పుడు వరకు పైసలు ముట్టడం జరగదు 3 నెలల నుంచి అమౌంట్ మాకు రావడం లేదు ఓకే షేక్ అహ్మద్ అనేటటువంటి వ్యక్తి ఫారూక్ నగర్ నివాసి కంప్లైంట్ ఇవ్వడం జరిగింది ఈ యొక్క కంప్లైంట్ యొక్క వివరాలు ఏమనగా ఈ ఖాజా మొయిద్దీన్ రాజీవ్ రంజన్ అనేటటువంటి ఇద్దరు వ్యక్తులు మ్యాక్స్ క్రిప్టో కంపెనీ ఉందని
దాంట్లో మీరు ఇన్వెస్ట్ చేసినట్లయితే 150 రోజుల లోపల మూడింతలు అవుతాయి అనేటటువంటి ప్రలోభాలకు గురి చేసి మా దగ్గర డబ్బులు కలెక్ట్ చేసినారు. ఫస్ట్ 3 నెలల వరకు కూడా 15 రోజులకు ఒకసారి నెలలకు ఒకసారి కొన్ని డబ్బులు ఇవ్వడం కూడా జరిగింది. ఎవరైతే 50,000 కానీ 100,000 కానీ అట్లా పే చేసిన వాళ్లకు 15,000 నుంచి 30,000 రూపాయలు కూడా రిటర్న్ వచ్చినాయి. ఆ క్రమం లోపల ఇటువంటి విషయాలను నమ్మి ఇంకా కొంతమంది కూడా ఇన్వెస్ట్ చేయడం జరిగింది ఈ కంపెనీలో. ఈ యొక్క కంపెనీ గురించి సంబంధించినటువంటి వివరాలు కానీ ఇవన్నీ వీళ్ళకు బాధితులకు ఏమి కూడా తెలియవు. ఈ యొక్క ఖాజా మొయిదీను రాజీవ్ రంజన్ చెప్పినటువంటి విషయాల మీద నమ్మి మూడింతలు డబ్బులు వస్తాయని చెప్పేసి 160,000 40,000 200,000 అట్లా కొంతమంది దీంట్లో ఇన్వెస్ట్ చేయడం జరిగింది. దాని తర్వాత ఈ కొద్ది రోజుల నుంచి ఈ డబ్బుల గురించి అడిగితే మాట మారుస్తూ రేపు మాపు అనేటటువంటి విషయాలు చెప్పడం జరిగింది. దాంతో ఈ యొక్క విషయాలన్నీ కూడా వాళ్ళు వేరు చేసుకుని వ్యక్తులతో మాట్లాడి మనము చీట్ చేయబడ్డం అనేటటువంటి కన్క్లూజన్కి వచ్చేసి ఈరోజు ఈ యొక్క షేక్ అహ్మద్ కంప్లైంట్ చేయడం జరిగింది. ఇతనితో పాటు కూడా కొంతమంది వచ్చినారు. సుమారుగా 60-70 లక్షల వరకు కూడా ఉండొచ్చు అనేటటువంటి వీళ్ళకి ఇచ్చినటువంటి లిస్టు ద్వారా తెలుస్తూ ఉన్నది. ఈ యొక్క పిటిషన్ పైన కేసు రిజిస్టర్ చేయడం జరుగుతుంది. చేసి దర్యాప్తు చేసి వాళ్ళను పట్టుకొని చట్టపరమైనటువంటి చర్యలు తీసుకోబడతాయి.